নবীর দরবারর মইধ্যে বলে উগ্গুয়া ইহুদির ফোয়া সব সময় নবীর সোহবতর মইধ্যে থাইকতো। হার সোহবতত? নবীর সোহবতত শুধু মুসলমান থাইকতো দে ন, কাফেরও থাইকতো। নবী ইবা এন জিনিস দে, ইবা শুধু মুসলমানর নবী ন। অনরা ফেসবুক চঅন দে না, ফেসবুক, ইবার নাম ইন্টারনেট। ফেসবুক, ইবার নাম কি? ইন্টারনেট মানে কি? অনর নাম অনরা মানিয়ে ন গরন। মানিয়ে অয়তো আঁরা গরিবার লাই, নইলে গম গরি বুঝিয়েরে মানি গরন। মানি বুঝা ফরিবো। ইবা ইংলিশ শব্দ ইন্টারনেট। ইন্টার, নেটর ভিতর। ইন্টার মানে ভিতর। নেট মানে জাল। নেট মানে জাল। আঁরা দে অনরে জালর ভুতর ঢুকাই ফেলাইয়্যে। আঁরা দে অনরে হডে ভুতর ঢুকাই ফেলাইয়্যে? জালর ভুতর ঢুকাইয়্যে আঁরা বেয়াগ্গুন। এহত্তাল্লা ইউরোপ আমেরিকার মইধ্যে যতদিন ফইয্যন্ত ফোয়া ইবা 18 বছর ন অয়, এতদিন ফইয্যন্ত ইতারে ডিসপ্লে এলা এইল্যা ডঁর মোবাইল ন দিবো আতর মইধ্যে। হ্যাঁ, দিবো। ভালা মাইনষর ফোয়ালরে দিতো ন। ভালা মাইনষর ফোয়ালরে, যিবা সবচেয়ে বড় ফইসাওয়ালা বিল গেটস, ইতার ফোয়ার আতর মইধ্যে এরকম ইন্টারনেটওয়ালা মোবাইল নাই। যাই হোক, এ হতা লাম্বা অই যার গই আঁর। এক্কে ন যাই। কি হইলাম? আঁর ইন্টারনেট হইদ্দে হতাল্লাই, উগ্গুয়া এন্দু হদ্দে, এন্দু ন, এন্দুর বড় ফণ্ডিতে হদ্দে। এন্দুর মুহাম্মদ সাহেব, হতা বুঝিবল্লা চেষ্টা গইজ্জো। আঁই আজি ওয়াজ গইত্তাম ন। ওয়াজ অন্য দিন গরিয়ুম দে, আজি অন্য কিছু হতা হই। محمد صاحب، جتنا مسلمانوں کا ہے، اتنا ہمارا ہے۔ হতা উর্দুত বুইজ্জন নে ইয়ান? ইয়ান হাসামে হদ্দে। উগ্গুয়া বড় সাংবাদিকর, উগ্গুয়া বড় সাংবাদিকর প্রদর্শনীর মইধ্যে হদ্দে। উগ্গুয়া হিন্দুর বড় ফণ্ডিত, ইবা হদ্দে মুহাম্মদ সাহেব সাল্লাল্লাহু আলাইহি, جتنا مسلمانوں کا ہے، اتنا ہمارا ہے۔ আঁরার নবীর যেদ্দুর হক আঁরার আছে, এদ্দুর হিন্দুঅরও আছে। ইবা শুধু কি নয়, মুসলমানর নবী নয়। এন্দুর ফণ্ডিত ইবা হদ্দে মুসলমানর যে নবী, আঁরারও নবী। হতা বুঝিত পারি নে? কিয়া? ইয়ান আল্লায় হর। আল্লায় হদ্দে, আঁই অইলাম দে রব্বুল আলামিন। আঁই অইলাম দে, আঁর নবী অইলদে রহমতুল্লিল আলামিন। আঁর নবী অইলদে আল্লাহ পাকে আমার নবীরে বড় সুন্দর গরি সম্বোধন গরি হর, وما أرسلناك إلا رحمة للعالمين۔ وہ نبیوں میں رحمت لقب پانے والا، وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں کے بر لانے والا۔ چہ جوئی چہ جوئی مثال محمد، نہ یابی نہ یابی جمال محمد۔ সুবহানাল্লাহ। কেন সুন্দর হতা হর। আরেফে বড় সুন্দর গরি হর। এ পৃথিবীর মানুষ, তোমরা শুনো, আমার খোদা রব্বুল আলামিন, আঁর খোদা অইলদে রব্বুল আলামিনর অর্থ অনরা বুঝন, তার অর্থ অইলদে তামাম কায়নাতর রব, তামাম কায়নাতর রব। শুধু আঁরার রব নয়, من الفيل إلى النملة، من الفيل এস্তরত সবচেয়ে বড় জানোয়ার অইলদে হাতি। সবচেয়ে বড় জানোয়ার অইলদে হাতি। সবচেয়ে ছোড অইলদে পিপিলিকা। من الفيل إلى النملة। সাগরর তিমি মাছ ফইয্যন্ত টাইমে টাইমে রিজিক ফোঁছার দে ইবা হন? সুবহানাল্লাহ। হনোদিন এইল্লা হনো উইন্যো না, আতির মইধ্যে এক ঝাঁক আতি আজিয়া হানা ন ফায়। গেরাম উজু আই গিয়ই হানার অভাবে, এইল্লা হনো উইন্যো না? তিমি মাছ হনোদিন হানার অভাবে হলদা নদীর মইধ্যে আই গিয়ে গই হানার অভাবে হনোদিন উইন্যো না? উইন্যো না? না। আল্লাহ পাক বলেন, আমি হলাম রব্বুল আলামিন, আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হলেন সমস্ত পৃথিবীর জন্যে রহমত। আঁই অইলাম দে রব, আঁই অইলাম দে রব, আর আঁর নবী অইল দে। আল্লাহর বন্দা বড় সুন্দর গরি হঅর, কেন সুন্দর গরি হঅর, আল্লাহ, জান দি ফেলাইতে মনে হঅর, কি হঅর? ربوبیت خدایی کی جہاں تک، ربوبیت خدایی کی جہاں تک، رسالت محمد کی وہاں تک۔ সুবহানাল্লাহ। অ, ন বুঝন দে, বুঝতাম বুলি নাইচতাম দে, নাইচতাম দে। কি হঅর? এই ধর্মপুরর মানুষ শুনো, আল্লাহ পাক হনো নবী ফাটাইয়ে, হনো গোত্রের জন্য, হনো সমাজের জন্য, হনো দেশের জন্য। আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক যেন ইন্টারন্যাশনাল রব। আঁর আল্লাহ অইলদে ইন্টারন্যাশনাল রব, অর্থাৎ বেক্কুনর রব। আঁর নবী অইলদে কিয়ামত ফইয্যন্তর লাই বেক্কুনর লাই রহমত। ربوبیت خدائی کی جہاں تک، رسالت و محمد کی وہاں تک۔ এই ভাই বন্ধু অল, হতা ইয়েন হইতাম চাইলাম দে, এ হতাল্লাই আল্লাহ পাকে হঅর, এ পৃথিবীর মানুষ তোমরা শুনো, আমার নবীর উঅরে যে ধর্ম, যে দ্বীন, যে ইসলাম দান গরি, ইবা অইলদে আঁর মনোনীত ধর্ম। হনে কি আঁর হাছে বলে জীবনর মইধ্যে জিব্রাইল শুধু একবার আইস্যে দে? জিব্রাইল হবার আইস্যে হুজুর? আঁর মোহতরম ন চিনি যে, আজিয়া ফরিচয় অইবো দে ইনশাআল্লাহ। হুজুর হবার আইস্যে জিব্রাইল? একবার। আর হনে কি আর দুইবার। ইন ইতিহাস আছে। আঁই মুখস্থ হইতে নয়, মুখস্থ হইলে আঁই সহি হতা হইয়ুম, গলত হতা ন হইয়ুম। কিচ্ছা হানি হই শেষ গরি গইজ্জুম। জরুরি হতা হইয়ুম দে, এক্কান হইলুম। হনো কিয়ার হাছে 10 বার, হনো কিয়ার হাছে? হনো কিয়ার হাছে 100 বার। এ ধর্মপুরর মানুষ, তোমরা শুনো, আমার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মইধ্যে আল্লাহ পাকে জিব্রাইলর মতন, আল্লাহু আকবার, সাইয়্যিদুল মালায়েকা, জিব্রাইলর মতন ফেরেশতার সম্রাটরে বলে একবার দুইবার নয়, 1000 বার, 2000 বার নয়, 23 বছরর মইধ্যে 24,000 বার ফাটাইয়ে। হবার? বছর 23, নবুয়তর বছর হ বছর? 23 বছর, 23। কিন্তু জিব্রাইল হবার আইস্যে? ربوبیت خدائی کی جہاں تک، ربوبیت خدائی کی جہاں تک، رسالت و محمد کی وہاں تک۔ وہ نبیوں میں رحمت لقب پانے والا، مراد غریبوں قبر لانے والا، منبع شفقت بنے اور معدن الفت بنے، منبع شفقت بنے اور معدن الفت بنے، سارے دنیا کے لیے پیغمبر رحمت بنے۔ সুবহানাল্লাহ। কেনগরি হইয়ুম? এ দুনিয়ার মানুষ শুনো, আল্লাহর নবী যেন কিয়ামত ফইয্যন্তর লাই আল্লাহ পাকে রহমত স্বরূপ ফাটাইয়ে। কিতাব ইবা উজু নাই ধরি নের মতন। আল্লাহ পাক কিয়ামত ফইয্যন্তর লাই কিতাব ইবারে ফাটাইয়ে। আসমানি গ্রন্থে কোরআন শেষ। আসমানি গ্রন্থে কোরআন শেষ। আমাদের নবীজি নবীদের শেষ। সুবহানাল্লাহ ন হইবে না? আসমানি গ্রন্থে কোরআন শেষ। আসমানি গ্রন্থ সহিফা তো বউত, কিন্তু সবচেয়ে বড় অইলদে হউয়া চারগুয়াত্তুন জবুরর হিসাব নিকাশ নাই, ইয়ান স্টেশন নাই। তৌরাত আর ইঞ্জিল। আচ্ছা, সারা পৃথিবীত উগ্গুয়া তৌরাতর হাফেজ আছিল দে হনো ইতিহাস হুজুর আছে না? হালি এক জাগাত হই, ফোয়া দুয়া বলে শতান মিক্কা আঁত ধইল্লে, কাফিয়া মুখস্থ গরি ফেলাইয়ে। কি মুখস্থ গরি ফেলাইয়ে? কাফিয়া, কাফিয়া উগ্গুয়া কিতাব আছে। ইতারা এব্বেরে, অনরার দিন এব্বেরে, এব্বেরে জঙ্গল মিক্কা জাগা হতি নেই নিয়ে, ফারত, এডে যাইয়েরে হদে, "ও আঁরা আল্লাহ দিলে হাফেজ কোরআন, অনরার এডে কোরআন শরীফ খতম গইত্তাম আইস্যি দে, টিঁয়া ফুইসা দিয়া ফইত্তো ন, আঁরা এক্কান অনরারে কোরআন উনাইয়ুম দে।" ওমা, মানুষ অলে হদে, এনকেন আল্লাহ আঁরারে ফেরেস্তা ফাটাইয়ে দে। শওকতুর উদ্দিন হদে, "ও আজি আঁরার কোরআন শেষ অইবো।" ইতারা গোটা রমজান দিয়ে ফরি কাফিয়া ইবে। তো এই মুরব্বি অল একজন একজন ফুছার লদ্দে, হদে উন হইল্লা হাফেজ? হদে সূরা ইয়াসিন তো ফত্তু ন হুনিলাম। হাফেজ ন অইলেও আঁরা কোরআন শরীফ ফত্তে ফত্তে হউগ্গুয়া সূরার হাফেজ অইয়ে ন অই। হদে উডা ইতারা খতম গরিবো বুলি হর আজিয়ে, সূরা মুলুক তো ফত্তে আঁরা ন উনি। ইতারা যেতে ফুডাফুডি গরের, ইতারা শবে কদরর দিন আর কোরআন খতম ন গরি দেই। ইতারা হদে যদি আজি আঁরারে ধরা অয় সূরা ইয়াসিন ফরিবল্লা, আঁরাত্তুন সূরা ইয়াসিন মুখস্থ নাই। এ ধর্মপুরর মানুষ শুনো, আঁর যদি বড় আলেম আল্লামা, বউত বড় আলেম আছে, ইবাত্তুন ফুছার লও, আল্লাহ পাক যেদুগ্গুন সহিফা নাজিল গইজ্জে, আল্লাহ পাক যেদুগ্গুন, আল্লাহু আকবার, কিতাব নাজিল গইজ্জে, চ্যালেঞ্জ গইল্লাম, খ্রিস্টানর চ্যালেঞ্জ গইল্লাম, ইহুদির চ্যালেঞ্জ গইল্লাম, ইহুদি হইত ফারিবো না, আঁরার ইহুদি ধর্মর মইধ্যে, আল্লাহু আকবার, তৌরাতর হাফেজ আছে। হইত ফারিবো না? খ্রিস্টান তো আইজো আছে, খ্রিস্টান তো আঁরার দেশত অহরহ। এনে অনরা ন জানন দে, আঁরার দেশর মইধ্যে খ্রিস্টান বউত, বউত খ্রিস্টান আছে। ইন চিন্নো ন ফাইদ্দে খ্রিস্টান এন্দুর ডইল্লা নয়। ইতারা এক্কানা অইন্য টাইপর। খ্রিস্টানত্তুন ফুছার লও দে, তোঁয়ারার ইঞ্জিল শরীফ উগ্গুয়া আছে হদ্দে, ইঞ্জিল শরীফর হনো হাফেজ আছে না? আচ্ছা, ইঞ্জিল শরীফর হনো কি হাফেজ দেহাইত ফারিবো না? হতা লাম্বা অই যার গই। হতা হইতাম চাইলাম দে ইয়ান, আল্লাহ পাকর শেষ কিতাব অইলদে কোরআন। আল্লাহর শেষ কিতাব অইলদে কি? কোরআন। চ্যালেঞ্জর সাথে হইত ফাইরগুম, এ দুনিয়ার মানুষর দৃঢ় বিশ্বাসর সাথে হইত ফাইরগুম, নইলেও বাংলার জমিনর মইধ্যে 1 কোটিত্তুন বারা বেশি আল্লাহর রহমতে হাফেজে কোরআন আছে। আঁরার দেশত মসজিদ শেষ অই যাগই, হাফেজে কোরআন শেষ ন। ঠিক আছে না হুজুর? আঁর হতা ঠিক আছে না? অবাজি ভুল হইলে ধর্মপুর বড় বড় আলেম অল আছে, হইয়ো। মসজিদ শেষ, হাফেজ অল হদা, আঁরা এক্কান মসজিদ ন ফাইলাম। হাফেজ, মসজিদ শেষ, হাফেজ কি নয়? এ পৃথিবীর মানুষ শুনো, পাক ভারতর মইধ্যে বড় মুনাজারা অইয়ে। আঁই লাম্বা গরি ন হইত, বাইত্যা গরি হইত, কি আঁই মুনাজাত গরি দিবল্লা বসি দে, এতক্ষণ গরি দি বেশি ন গরি নে। বড় মুনাজারা অইয়ে, খ্রিস্টান অলে হদ্দে আঁরার কিতাব হক, মুসলমান অলে হদ্দে আঁরার কিতাব হক। আল্লাহ পাকে হতা ন হয়, إنا نحن نزلنا القرآن হতা ন হয়। আঁর সামনে বড় আলেম আছে, ভুল ধরিবো। আল্লাহ পাকে হর, إنا نحن نزلنا الذكر, আঁই জিকিররে নাজিল গইজ্জি। এন হন্না যে কোরআন নাজিল গইজ্জি হইয়ে? জিকির, জিকিরত্তু মুরাদ কোরআন। জিকিরত্তু মুরাদ কেনে কোরআন ইয়ান বুঝাই দিয়ুম আবার। ইতারা হদ্দে তোঁয়ারার কোরআন যেন জিকির, আঁরার ইঞ্জিল জিকির। আঁরার ইঞ্জিল কি? আচ্ছা, ইঞ্জিল জিকির ন হইত ফাইরগুম না আঁরা? কিয়া, ইবা আল্লাহ ফাটাইয়ে দে কিতাব ন? কিরে বা? ইবা আল্লাহ ফাটাইয়ে দে কিতাব ন না? তে ইবা জিকির ন না? তৌরাত জিকির ন না? জবুর জিকির ন না, সমস্ত সুহুফ, সহিফা জিকির, কোরআন জিকির, তৌরাত জিকির, ইনজিল জিকির। ইনজিল জিকির ন হঅনর কি নাই? তই খ্রিস্টান অলে হদ্দে হামাহা, তোঁয়ারা জিকিরত্তুন কোরআন মুরাদ লঅদ্দে ইয়ান ভুল ন গরন না, জিকিরত্তুন মুরাদ ইনজিল। জিকিরত্তুন মানি অইলদে? হদ্দে তইলে এক্কান হাম গরো। আঁরার হতা যুদি ভুল অদ্দে অয়, তোঁয়ারার উগ্গুয়া অনর টাল গরিগুম আঁরা, উগ্গুয়া অনর কি গরিগুম? টাল। অনর টালর মইধ্যে আঁরা ইনজিল ফেলাইয়ুম, তোঁয়ারা কি কোরআন ফেলাইবা। অনর টালর মইধ্যে তোঁয়ারা কি ফেলাইবা? যেহেতু তোঁয়ারা কোরআন হঅর, আঁরা হইদ্দে ইনজিল, তোঁয়ারা হঅদ্দে কোরআন। কোরআনরেও অনত ফেলাইয়ুম, ইনজিলরেও। কোরআনে ফায়সালা গরিবো, অনে ফায়সালা গরিবো, হনে ফায়সালা গরিবো দে? আগুনে। আগুনে যুদি কোরআন ফুরি ফেলাদ্দে অয়, তইলে তোঁয়ারা হারি যাইবা গই। আর আগুনে যুদি আঁরার ইনজিল শরীফ ফুরি ফেলাদ্দে অয়, তইলে আঁরা হারি যাইয়ুম গই, আঁরাও মুসলমান অই যাইয়ুম গই। সুবহানাল্লাহ। বউ মারে। ইবা ফুরা জানে ন যায়। ইতারে হইবা ফুরা ন যায়। ন জানি হইবেন দে, ইবা ফুরা যায়। ইবা কি? ফুরা যায়। এহন আঁর ডইল্যা হদুন আষ্টইন্না মলই নাই। নাই নে? ধরো, আঁই হইর আষ্টইন্না মলই, আঁর হতা হইদ্দে, আঁই হাফেজ কোরআন ন, মলইও ন, তলইও ন, এনে বসি ধরি ওয়াজ গরিবল্লা। এডে তো নবীর ওয়াজ কেয়াই ন গরে, নবীর ওয়াজর ধারা কেয়াই ন ধরে। আঁই হইয়ুম নবীর ওয়াজর মইধ্যে নারায়ে তকবীর দিয়ে না সাহাবায়ে কেরাম অলে? নবীর ওয়াজর মইধ্যে সেম ঠিক, ঠিক না বেঠিক কি হই না? আসাম হুজুর আছে, হই না হুজুর? তো তোঁয়ারা কি ওয়াজ? নবীর ওয়াজর লয় আঁর ওয়াজ মিলা ফরিবো। খোদার কসম, নবীর ওয়াজর লয় যুদি আঁর ওয়াজ ন মিলে দে অয়, আঁর ওয়াজ ইয়ান যুদি একবারে দুনিয়া বাছা ওয়াজ অই দে অয়, আল্লাহর কসম, কিয়ামতর দিন আঁইও বদলা ন ফাইয়ুম, তোঁয়ারাও বদলা ন ফাইবা। আঁই যুদি হনকিয়রে ক্রিটিসাইজ গরি ওয়াজ গরি দে অয়, ক্রিটিসাইজ গরিবল্লাই বাংলাদেশর মইধ্যে হনো কেউ আছে না? এক হতাল্লা ইহুদির মিসাল দি দে না, পয়গাম্বরর দরবারর মইধ্যে, আল্লাহু আকবার, একজন ইহুদির ফোয়া আইস্যে। হতা মনত আছে না? মনত আছে ন? আঁর ওয়াজর মজা অইলদে ইয়ান। আঁই ঘুরি গারি এত আইস্যুম। ইহুদির ফোয়া ইবা বাতা বাতা পয়গাম্বরর দরবারত আইস্যে। دل نہ لیا ایک نے، دل لے لیا دو چار نے۔ ارے دل نہ لیا ایک نے، دل لے لیا دو چار نے۔ تار نے، گفتار نے، رفتار نے، کردار نے۔ আল্লাহ, আল্লাহর নবীরে কোরআনরে যে জিন্দি ধরো এন্দি মজা, আল্লাহর কসম, আল্লাহর হাবিবরে জিন্দি চাইবে এন্দি মজা। তুই ন দেহর না বেলালে কি হর? আবু জেহেলে হদ্দে, "অ বেলাল, ঘর বাড়ি তো নাই, ফইসা হরিও নাই, বিয়া শাদি ন গরো, নবীর দরবারর মইধ্যে এনগরি আগরি চাইতো দেখিল্লে।" হনে বুঝে লাগবে? সেহেনত, বাইতুল্লাহ সেহেনত বই রইত ফোয়াদ্দে এইল্লে শীত কেইল্লে। লম্বা ঘটনা, বাইট্টা গরি হইদ্দে, বেলালে হদ্দে, "আবু জেহেল, তুই তো ভুল বুইজ্জো। তুই তো মুহাম্মদরে ন চিনো। তুই তো মুহাম্মদরে চিনো দে হদ্দুর, মুহাম্মদ ইবনে আব্দুল্লাহ, আব্দুল্লাহ ইবনে আব্দুল মুত্তালিব, আব্দুল মুত্তালিব ইবনে হাশেম, এদ্দুর চিনো দে। আঁই মুহাম্মদরে রসুল হিসাবে চিনি।" এ আবু জেহেল, তোঁয়ারে কেনগরি বুঝাইয়ুম, আঁই বুঝনর মতন ক্ষমতা আঁত্তুন নাই। কিয়া? আঁই আরবি জুবান নয়, আঁই আজমি মানুষ, আমি ইউথোপিয়ার মানুষ, আল্লাহু আকবার, আমি আফ্রিকার মানুষ। তুঁই উগ্গুয়া আহলে লেসান, আরবি মাইনষরে আঁই কেনগরি বুঝাইয়ুম, বুঝনর মতন ক্ষমতা আঁই বেলালত্তুন নাই। তবে শুনো, হে আবু জাহাল, আঁরা পয়গাম্বররে যেতে দেখি, পয়গাম্বর যেঁত্তে আঁরার সামনে বইয়্যে, আল্লাহর কসম আবু জেহেল, খানায়ে কাবার রবর কসম গরি হইর, পয়গাম্বরর চেহারার মইধ্যে আঁরা আল্লাহ পাকরে দেখি। হতা শেষ। খেলা শেষ। আঁরা নবীর চেহারার মইধ্যে খোদা দেখি। খোদা চাইবল্লাই নবীর চেহারা ইয়ান আয়না। নবীর চেহারা ইয়ান আয়না। لوح محفوظ است پیشانی یار، لوح محفوظ است پیشانی یار، راز کونین اش نماید آشکار۔ ای لقای تو جواب هر سوال، ای لقای تو جواب هر سوال، مشکل است و حل شود بی قیل و قال۔ আবু জাহাল, তুঁই যিন হঅর ইন আঁর দিলর মইধ্যে আইয়্যে। কি? বউ নাই, ফোয়া নাই, ঘর নাই, ভিটা নাই। দোস্ত আহবাব অল, একজন রিফিউজি। ইবা রিফিউজি না? ইবা কি? সর্বহারা। আমি বেলালর মতন হয়তো মক্কা নগরীর মইধ্যে আর কেউ নাই। ইয়ার ফরদিও খোদার কসম আবু জাহেল, তোঁয়ারে কেনগরি বুঝাইয়ুম। পয়গাম্বরর সামনে যেতে আমরা বসি, পয়গাম্বরর সামনে যখন বসার তৌফিক অয়, আল্লাহর কসম, আঁরা দুনিয়াই ফরি যাইগই। এতল্লাই বেলালর দাম হদ্দুর বেড়ি গিয়ে। ফইল্লা দি বেহেস্ত যাইবো তখন। এতে কি, এই ধর্মপুরর মাইনষে ন জানিলে তো আঁই হইলে আঁত্তু শরম ন লাইবো? ফইল্লা দি বেহেস্ত যাইবো দে আঁর নবী। হুজুর হন যাইবো? নবীর ফরদি কি আবু বকর সিদ্দিক যাইবো, নাকি উমর যাইবো, নাকি উসমান যাইবো? নবীর ফরে হযরত বেলাল যাইবো দে। কিয়া? নবী যে সোয়ারিত গরি বেহেস্তত ঢুকিবো, নবী যে সোয়ারিত গরি, যে উঁড়ত গরি, ঘুড়াত গরি, বিএমডাব্লিউত গরি হডে গরিবো? বেহেস্তত ঢুকিবো, বিএমডাব্লিউ ইয়ান চলাইবো দে বেলালে। ওয়াজ কেনগরি গইত্তাম? হনকার ক্রিটিসাইজ ন গরি। ইবা আঁই ওয়াজ, আঁর ওয়াজ নাই। কি হইলাম? আঁই নিজে নিজে বলি ন ফারি, আর জনরে কি হইয়ুম আঁই? মারা গিয়ে দে মুলকে শামত। বেলাল মারা গিয়ে দে হডে? মুলকে শামত। নবীর এন্তেকালর ফরে নবী নাই দে এই মদিনা ত্যাগ গরি গিয়ে হুজুর। ঠিক আছে না হতা? এই হুজুর ঠিক আছে বুলি হঅর, বারবার হুজুর ঠিক আছে, হনো ভুল হইন্নি। নবী নাই দে, নবীরে মদিনা ন দেখের দে। তুই ন দেহর না? মানুষ উগ্গা বলে খোরমা গাছর মইধ্যে ফানি দের। হডে দের দে ফানি? খোরমা গাছত ফানি দের দে, গুরা গুরা চারা, চারা খোরমা গাছত ফানি দের দে, ডঁর গরিবল্লাই। হনে কিয়া হইন্যে হঅর, অ ভাই, তুঁই খোরমা গাছর মইধ্যে ফানি দঅ দে না? তুঁই এ হতা কি ন ফুনো না? দুজাহানর বাদশা রহমতুল্লিল আলামিন মুহাম্মদ আরবি, মুহাম্মদ ইবনে আব্দুল্লাহ, আঁরা বেক্কুনরে এতিম বানাই দুনিয়াত্তুন গিয়্যই, অর্থাৎ এন্তেকাল গরি ফেলাইয়্যে। এ হতা যেঁত্তে হইয়্যে, ওই খুরমা বাগানর মইধ্যে ফানি দেদ্দে মানুষ ইবার আতত্তুন বান্ড ফরি গিয়্যে। বান্ড? আতিক্কে নবীর এন্তেকালর হতা ফুননর ফোঁয়ারে ফোঁয়ারে বুঝন ন আইয়ের। আর দুনিয়াই বেক্কিন ছারগি, নবী ধরগি। সাহাবায়ে কেরামর মানে কি? বেক্কিন ছারগি, হারে ধরগি দে? আল্লাহ। এ দুনিয়ার মানুষ অল, যিবারে ধইল্লাম দুনিয়াই ছাইল্লাম, ইবা ন তায়, ন থাকে বুলি হঅদে হতা ঠিক ন, ইবা কেনে মারা যাইবো? আবার ফুছার লর, অ ভাই, তোঁয়ার হতা আঁত্তুন স্পষ্ট ন অয়, অস্পষ্ট, আঁই বুঝিত ন ফাইল্লাম, তুঁই কি হইয়্য দে? হঅদে অ ভাই, কি হইয়্যুম, দুক্কর হতা বুঝনর মতন হনো ভাষা নাই। আল্লার নবী দুনিয়াত নাই, আল্লার নবী এন্তেকাল অই গিয়ে। হতা যেঁত্তে হইয়্যে, খোরমা বাগানর মইধ্যে ফানি দেদ্দে মানুষ ইবা আল্লাহ পাকর দরবারর মইধ্যে দোয়া গরের, অ খোদা, যে চোখ দেইলাম দে নবী চাইবল্লাই, নবী যেঁত্তে নাই বুলি হঅর, দিলত্তুন দোয়া গরির মুনিব, আঁত্তুন আর চোগর দরহার ন অইবো, অনে আঁরে আঁধা বানাই দিয়ন। উঁয়ার উঁয়ার আঁধা অই গিয়ে হঅদে। উঁয়ার উঁয়ার কি গিয়ে? আর উগ্গা আবার চোগ অল অই গিয়ে, আর মহব্বতে, চঅ। ইবা মহব্বতে কি অই গিয়ে দে? আর উগ্গা মহব্বতে চোগ অল অই গিয়ে। হুজুর আছে, আর বললে হই দিবো। হযরত জুনাইরা, সাহাবিয়া, নব মুসলিমা, ইবা কি? নব নতুন মুসলমান অইয়্যে দে। এই আঁরার আতর মইধ্যে মুসলমান অর না, আঁরার আতর মইধ্যে মুসলমান হত্তুন অইবো? আঁরা ওয়াজ গরির দে এডে, ইতারারে যে গালাগালি গরির, ইতারা আঁরার লদি আইবো না উয়া? আঁর নবীর আতর মইধ্যে মুসলমান অইয়্যে দে। নবীওয়ালা ওয়াজ গইল্লে মুসলমান অইবো, নবীওয়ালা ওয়াজ গইল্লে আলহামদুলিল্লাহ হঅ। জুনাইরারে যেঁত্তে আবু জেহেলে দেইক্যে, কি হঅর? তেছারাত দে। জুনাইরা, গম লাল নিছিয়া। তোর চোগ ইবারে তুই আঁধা অই গিয়স, এন অইয়স দে নয়। অ হারামজাদি, তোরে আঁরার লাতে দে উজ্জায় চোগ নিয়্যই দি। নাউজুবিল্লাহ। অর্থাৎ ইতারার খোদা মানে দে হারে? ঈশ্বর ভগবান। আঁরার দেশর মইধ্যে যেন ঈশ্বর ভগবান হয়, এইল্লা কি? লাত আর উজ্জা। তই আবু জেহেলে হঅদ্দে, তোর চোগ নিয়্যই দে হনে? ঈশ্বর ভগবান। এ ধর্মপুরর মানুষ, সুন্দর গরি দিলর কানে শুনো। হযরতে জুনাইরা রাদিয়াল্লাহু তাআলা আনহা বলেন, এ আবু জাহাল, বেয়াদবি ন গইজ্জো, লব্বাকি ন গরিগো, গোস্তাহি ন গরিগো, তোমার লাত আর উজ্জাত্তুন আমি জুনাইরার চোগর জুতি ক্যান্সেল গরনর ক্ষমতা নাই। আমার চোগর জুতি ক্যান্সেল গরি দে ইবা অইলদে আল্লাহ। ফোঁয়ারে ফোঁয়ারে আল্লাহ খুশি অইয়েরে বলে হযরত জুনাইরার চোগর জুতি ফেরত দি ফেলাইয়ে। কি ওয়াজ গরিব? আল্লাহর পয়গম্বর ফুছার দে, আঁর দরবারত ইহুদি উগ্গুয়া আইস্যো দে, আবু বকর, ইবা হডে? ইবা দুই দিন ন দেইর কিয়া? মনত আছে না? মনত নাই ফল্লা? আবু বকর সিদ্দিক হঅদ্দে, হুজুর ফুছার লইয়্যুম, ব্যাপার কি? هر چه گیرد علتی علت شود، هر چه گیرد علتی علت شود، کفر گیرد کامل ملت شود. হুজুর, কারণ বাইর গইজ্জুম আঁই। আবু বকর সিদ্দিকে ফুছার লর, এই ফলানার ফোয়া ফলানা, ফোয়া ইবা দুই দিন ফইজ্জন্ত দরবারে রিসালতত্তুন গায়র হাজির কা, গায়েব কা? হনে কিয়া হইলো? দোস্ত আহবাব অল, ইবা অসুস্থ, আল্লাহু আকবার, জি ফেরাশ, বিছানাত্তুন উডি ন ফারের। আবু বকর সিদ্দিকে পয়গম্বররে রিপোর্ট গইল্লো, হুজুর, খবর ফা গিয়ে ফোয়া ইবা বলে বেশি অসুস্থ। এ কথা হঅনর ফোঁয়ারে ফোঁয়ারে পয়গম্বরে সিদ্দিকে আকবররে হঅদ্দে, চলো, আঁরা ফোয়া ইবারে চাইতে যাইয়ুম। সুবহানাল্লাহ। দেইক্কন নি? হারে চাইতে যাদ্দে? হারে? ইহুদিরে। ইয়ান হঅ না বা, হারে? মুসলমানরে না ইহুদিরে? نسخہ ہزاروں لکھیے، ارے نسخہ ہزاروں لکھیے، ہرگز شفا نہ ہوگا۔ اقرار وصل جاناں جب تک رقم نہ ہوگی۔ দোস্ত আহবাব, 1 মাইল 2 মাইল নঅ, কিতাবত লেখেদ্দে 4-5 মাইল, 7 মাইল ফইজ্জন্ত অইবো। আল্লাহর পয়গম্বর আঁডি আঁডি দোস্ত আহবাব, ইহুদির ফোয়া ইবারে চাইতে গিয়ে। চাইতে যন্নান পয়গম্বরর রহমত, যেহেতু পয়গম্বর রহমতুল্লিল আলামিন, পয়গম্বর যেত্তে ইহুদির ফোয়ার ঘরত গিয়ে, ইহুদির ফোয়া ইবার বাফ আইস্যে বলে, বাফে পয়গম্বরর সম্মান গইল্লো, এক ডৌদি বাফ বইস্যে, আর এক ডৌদি পয়গম্বর বইস্যে। এ দুনিয়ার মানুষ, হতা শেষ। ওয়াজ শেষ, আর কি হইলাম? আল্লাহর পয়গম্বর হঅর কিয়া? আল্লাহর পয়গম্বরর সোহবত আইয়্যোনে যাইয়্যোনে এক্কান মুহাব্বত ফয়দা অই গিয়ে। এক্কান কি? আল্লাহর পয়গম্বর হঅর, অ ধন অ বাছা, তোঁয়ার প্রতি এক্কান মুহাব্বত অইয়্যে, মুহাব্বত ইয়ানে তোঁয়ারে হই তুঁই কলমা ফরো। কি ফরো? ফোয়া ইবা বলে একবার বাফর মিক্কা চায়, একবার রহমতে দো আলমর মিক্কা চায়, একবার বাফর মিক্কা চায়, একবার রহমতে দো আলমর মিক্কা চায়। দোস্ত আহবাব অল, চাতে চাতে, দোস্ত আহবাব অল, উচ্চ আওয়াজে ফরি দের, أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. এ হতা হঅনর ফোঁয়ারে ফোঁয়ারে দুনিয়াত্তুন বিদায় নিয়ে। এক অক্ত নামাজ ফইজ্জে না? রোজা রাইক্কে না উগ্গুয়া? জহাত এক টিঁয়াও দিয়ে না? সইদা উগ্গুয়া দিয়ে না? دخل الجنة. ঠিক আছে না? من قال لا إله إلا الله، من كان آخر كلامه لا إله إلا الله، دخل الجنة. যার শেষ বাইক্য কলমা অইবো, ইতে বেহেস্তি। আঁরা বিষয় দিয়ে দে কিয়ামত সম্পর্কে। তো কেয়ামত তো বউত দূরে, আগতি হায়াত হম ফরিবো তো। হায়াত ভালা অইলে মওত ভালা অইবো। হতা শেষ, ওয়াজ শেষ, এমন ওয়াজ গরিম দে। হায়াত ভালা অইলে, মওত ভালা অইলে কবর ভালা অইবো দে। মওত ভালা অইলে, কবর ভালা অইলে হাশর ভালা অইবো দে। ইন এক্কান এক্কান কি? সম্পর্ক। তুঁই এতল্লা হঅদে হক্কানি রব্বানি আলেম ফাইয়্যো, অলি ফাইয়্যো, আলি ফাইয়্যো। হক্কানি রব্বানি অলি ফাইয়্যো, আলি ফাইয়্যো। আলি ফাইয়্যো, নবী ফাইয়্যো। নবী ফাইয়্যো, খোদা ফাইয়্যো। খোদা ফাইয়্যো, বেক্কিন ফাইয়্যো। এ হতাল্লাই কি হঅর? ওলি মিলা তো আলি মিলা। ওলি মিলা তো। তুঁই হক্কানি রব্বানি অলির হাতর মইধ্যে হাত দিয়ো দে নয়, হযরত আলীর হাতত হাত দিয়ো, হযরত আলীর হাতর মইধ্যে হাত দিয়ো দে নয়, পয়গাম্বরর হাতত হাত দিয়ো, পয়গাম্বরর হাতত হাত দিয়ো দে নয়, আল্লাহর কুদরতি হাতর মইধ্যে হাত দিয়ো। যেত্তে আল্লাহর কুদরতি হাতর মইধ্যে হাত দিয়ো, তইলে এহন তুমি সারা দুনিয়ার মালিক। সুবহানাল্লাহ। এতল্লাই অলি উগ্গুয়া হঅদে, আঁর দুনিয়াই আল্লাহর দুনিয়াত্তুন বড়। হতা বুঝলাম, মজবুত এক্কানা শক্ত কি? আল্লাহর অলি কি হঅর? হুজুরে চিন্তা গরেদ্দে, এই হুজুর ইবা কি হঅর? কক্সবাজারত্তুন আই। অলি উগ্গুয়া হঅদে, আঁর দুনিয়াই আল্লাহর দুনিয়াত্তুন বড়। তো তোঁয়ারারে কক্সবাজারত্তুন আইয়েরে এনে লাম্বা লাম্বা হদি কিচ্ছাহানি হই গেলে গই, হই দে হই আরগুনো কিচ্ছাহানি ঠিক বেঠিক হই গিয়ে, ইবা ঠিক বেঠিক হই গিয়ে, তেন হইবল্লা নি আরগুন হতা ইল্লু আনা ফরিবো না, হতা ইয়ান শেষ, ইয়ার ফরে মুনাজাত গরিম দে। এক আল্লাহর অলি হঅদে আঁর দুনিয়াই আল্লাহর দুনিয়াত্তুন কি? নাউজুবিল্লাহ ন হইয়ো, ইমান ন যাইবো। ইমান যাইলে ইবা আল্লাহর অলি হতা ইয়ান হইতো ন। আচ্ছা, ফইলা দুনিয়া মানে বুঝা ফরিবো। দুনিয়া মানে কি? আগে দুনিয়ার মানি বুঝো, আঁই তোঁয়ারারে মানি এক্কান এক্কান বুঝাইতো। ইন্টারনেট মানি ন জানতে বুঝাই দি। দুনিয়া মানি আল্লাহ ছাড়া আর কিন বেক্কিনরে হঅদে কি? দুনিয়া। হুজুর উগ্গুয়া আছে ইন্দি, আঁত্তু মজা অদ্দে তাল্লাই, হুজুর উগ্গুয়া ন তাইলে মজা ন অইতো। দুনিয়া মানি আল্লাহ ছাড়া যা আছে, তইলে আল্লাহর দুনিয়ার মইধ্যে আর আঁর দুনিয়া, আল্লাহর দুনিয়ার মইধ্যে আল্লাহ নাই, কিন্তু আঁর দুনিয়ার মইধ্যে হন আছে? আল্লাহু আকবার। আঁর দুনিয়ার মইধ্যে আল্লাহ আছে। তইলে আঁর দুনিয়াত যেত্তে আল্লাহ আছে, তইলে আল্লাহর দুনিয়াত্তুন আঁর দুনিয়া কি? দেখো নি, ইন অনরা আঁরা বুঝতাম ন, ইন এইল্লা এদ্দুর যাগই ফরিবো। মারফতর সাগরর মইধ্যে ডুব দঅন ফরিবো, আন্দরে ন ফারিবা। হনো আহালুল্লাহ কি অন ফরিবো? সম্পর্ক গরা ফরিবো। আহালুল্লাহ জুতা সিধা গরা ফরিবো। আন্দরে হাম ন অইবো। এ ভাই অল ফুনো, এক হতাল্লাই বুলি এক্কান শেষ বারর মতন হই যাইর গই, আঁর হায়াত ভালা অইলে মওত ভালা অইবো। হায়াত ভালা অইলে মওত ভালা অইবল্লাই আব্দুল কুদ্দুস গঙ্গুহি বলে যেত্তে আল্লাহর জিকির গরের। জিকির গইত্তে গইত্তে বলে চোগুদি ফট গরি রক্ত ফরি গিয়ে ফানির বদলত। কি ফরি গিয়ে? রক্ত ফরি গিয়ে। আব্দুল কুদ্দুস গঙ্গুহি রহমতুল্লাহ আলাইহি আল্লাহর এশকর প্রেমর মইধ্যে মজি গিয়ে, হাঁদের। হাঁদানি চোগুর ফানি ফরিবো দে না, ফানির বদলত কি ফরি গিয়ে? হ্যাঁ? শতান বই ন থায়। গায়েবত্তুন আওয়াজ আইস্যে, আব্দুল কুদ্দুস, আর ন হাইন্দো, তোঁয়ার হাঁদানি আঁই কবুল গরি, তোঁয়ারে আঁই আঁর বানাই ফেলাই। হনে হঅদ্দে? শতান এক্কা হইতে ইত্তের। শতান ইবা ফরে হইয়ো না, হই দে তোঁয়ারে হঅর। আওয়াজ আইস্যে দে আর হাঁদা ন ফরিবো। তোঁয়ারে সব আউয়াল আখের তোঁয়ারে আঁই ক্ষমা গরি, তোঁয়ারে আঁর বন্ধু বানাই ফেলাই। হনো কিয়া হইন্নে হঅদ্দে, হনো হইন্নে? আইচ্ছা, রক্ত, চোগুর ফানি বেজেকতে ফানি শেষ অই যাইবো গই। ফানি শেষ অতে ফানি যেত্তে ন আইয়্যে, রক্ত ইবা ফানি অইয়েরে চোগুদি ফরের দে। অনে আঁর হতা ঠিক আছে না? আঁর লজিক ঠিক আছে নি? হোয়া ফরিবো আগদি। আঁর লজিক, আঁর তফসির যুদি ভুল অয়, তইলে অসুবিধে। আঁর চোগুদি যুদি ফানি ফরে, এই ফানি ন তো, রক্ত ইন ফানি অইয়েরে ফরের দে। ইয়া ফানি শেষ অইয়েরে ডাইরেক্ট রক্ত ফরের দে। রক্ত ইন আর ফানি অই ন যার দে, ডাইরেক্ট রক্ত। এই অক্ত যেত্তে গায়েবত্তুন আওয়াজ আইস্যে, খুশি অনর হতা ন না? কি অনর হতা? ইবাত্তুন এলম আছিল। ইবাত্তুন কি আছিল? এলম আছিল। এলম হঅদ্দে খবরদার, আওয়াজ ইবা জাগা মজিন ন আইয়্যে, ভালা জাগাত ন আইয়্যে, ইবা খারাপ জাগাত আইস্যে দে। এ আব্দুল কুদ্দুস, শুধু ফানির বদলা রক্ত ফইরগে দে না, রক্ত নয়, আর রক্ত নয়, ফুচ নয়। তোর চোগদি যুদি গলি গলি যুদি রক্ত, মগজ ফরদ্দি অয়, ইয়ার ফরেও আল্লাহ পাকর দরবারর মইধ্যে তুই মকবুল না মরদুদ, এই ফায়সালা তুই গরি ন ফারিবা। ইয়াত রক্ত ফরদ্দে না, তুই কি হস? ইবা ভালা জাগাত্তুন ন আইয়্যে আওয়াজ, ইবা শয়তানত্তুন আইস্যে দে। তোর চোগদি যুদি মগজ ফরদ্দে অয়, কি ফরদ্দে? মগজ, মগজ, মাথার মগজ। ইয়ার ফরেও আল্লায় কবুল গরিবো বুলি তুই কি গরিত ফাইত্যা ন? কিয়া? যিবা সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, যিবার আগে ফরে হনো গুনাহ নাই, যিবা গুনাহ করতে ফারে না। আমার নবী, সমস্ত নবী অলর নবী, আল্লাহু আকবার, আল্লাহ পাকর দরবারত হাঁদেদ্দে। আল্লাহু আকবার, লাম্বা সইদা গত্তে গত্তে, রুকু গত্তে গত্তে, চোখ ফুলি যার গই দি, আঁডু মুবারক ফুলি যার গই দি। ইয়ার ফরদিও আল্লাহ পাকে হনো হতা হইয়্যে না। ওগো নবী, তোঁয়ার এবাদতর দরকার নাই, আঁই, তুঁই আঁর এবাদত ন গরিয়ো। এ হতা হইয়্যে না। হতা ইয়ান হইতাম চাইলাম দে। হুজুরে হঅর, "ওয়াবুদ রাব্বাকা হাত্তা ইয়াতিয়াকাল ইয়াকিন।" এ দুনিয়ার মানুষ, হতা ইয়ান হইতাম চাইলাম, ও দোস্ত আহবাব অল, একিন মানি মওত। একিন মানি? একিন মানি কি হুজুর? মওত। মওত আইয়্যন ফইয্যন্ত। এ হতাল্লাই বলি, নিজামুদ্দিনত্তুন ফুছাল্লার হনো কিয়ায়, হনো উগ্গা মহিলা ফুছাল্লার, হুজুর, অনত্তুন মুখর মইধ্যে দাড়ি আছে, আমার ছাগলত্তুনও দাড়ি আছে, অনর দাড়ির দাম বেশি নাকি আমার ছাগলর দাড়ির দাম বেশি? নিজামুদ্দিনে হঅর, আজিয়া হঅন সম্ভব ন অইবো, আজিয়া তো জিন্দা নিজামুদ্দিন যাইদ্দে না, যেত্তে আঁই আল্লাহু আকবার চাইরজনর উঅরদি বার গরি যেত্তে কবরস্থানত যাইয়ুম, এদিন্না ফুছাল লইয়্যো, আল্লাহ পাকে তৌফিক দিলে জোয়াব দিয়ুম। সুবহানাল্লাহ। কেন হতা? ইন আঁর ডইল্যা, অনর ডইল্যা মানুষ না। হযরতে নিজামুদ্দিনর মতন মানুষ কিছুদিন ফরে যেত্তে মারা গেইয়্যে, আর দুনিয়া মেল হাইয়্যে মাছর ডইল্যা অই গেইয়্যে, সূর্য উদয় ন অয়, সমস্ত দুনিয়া অন্ধকার অই গেইয়্যে। এ বন্ধু বান্ধব অলে, অক্তর মইধ্যে যেত্তে নিজামুদ্দিনর লাশ লইয়েরে যেত্তে শাশারি দলাইয়ের, মাইয়াফুয়া ইবা ছঅলর গলার মইধ্যে রশি লাগাইয়েরে, ও ধর্মপুরর মানুষ অল, হাইট্টার সামনে আই ফুছাল্লার, হুজুর, অনে আজিয়া জোয়াব দিবান বুলি হইয়্যন, আজিয়া হনো জোয়াব দিত ফারিবান না, অনে তো আজিয়া দুনিয়াত্তুন গেইয়্যন গই, আমার ছঅলর দাড়ির দাম বেশি নাকি অনে নিজামুদ্দিনর দাড়ির দাম বেশি? সুবহানাল্লাহ। শেষ ওয়াজ, আর ওয়াজ লাগতো ন। নিজামুদ্দিনে হঅর, নিজামুদ্দিনে হক যে হইবো হক, গায়েবত্তুন আওয়াজ আইয়ের, কাফনত্তুন আওয়াজ বাইর অর, কি হঅর? জাযাকাল্লাহ কে চশমম বাজ কারদি, জাযাকাল্লাহ কে চশমম বাজ কারদি, মোরা বা জানে জাহাম রাজ কারদি। হানুজে আবরে রহমত দুরফশান আস্ত, খম খম খানা বা মোহর নিশান আস্ত। ও মাইয়াফুয়া শুনো, আল্লাহ পাকর দয়া অইয়্যে, মেহেরবানি অইয়্যে, এহসান অইয়্যে, বড় মহব্বত অইয়্যে। পয়গম্বর, আল্লাহু আকবার, পয়গম্বরর উসিলায় আল্লাহ পাকে শেষ কলমা আঁর কলমায়ে শাহাদত বাইর অইয়্যে। আঁই দুনিয়াত্তুন যাইবার আগে আঁই কলমা ফরিত ফারগি, আঁই কলমা ফরি আঁই মাইয়াফুয়া আঁর মৃত্যুবরণ গরগি। আমার সমস্ত দাড়ি নয়, আমার এক্কান দাড়ির এক ফাল্লার রাহো, তামাম পৃথিবীর মাইয়াফুয়া এক ফাল্লার রাহো। আল্লাহর কসম, তামাম পৃথিবীত্তুন বারা আমার এক্কান দাড়ির দাম বেশি। ফোয়ার মুত খোয়া হো বুঝো দে না। ডাহা গরু বাঘ ন চিনো দে। কি দাড়ি? আঁর দাড়ির লই কেন ছঅলর দাড়ির লই তুলনা? আমার এক্কান দাড়ি এক ফাল্লার দো, তামাম দুনিয়া এক ফাল্লার দো। আমার এক্কান দাড়ির দাম, আমার এক্কান দাড়ি তামাম দুনিয়া থেকে ভারী হয়ে যাবে। সুবহানাল্লাহ। الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. يا رب لك الحمد كما ينبغي لجلال وجهك وعظيم سلطانك. يا رب لك الحمد كله ولك الشكر كله ولك الملك كله. لا أحصي ثناء عليك كما أثنيت على نفسك. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. واعف عنا، واعف عنا، واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. আয় আল্লাহ তাআলা, হদুগুন গুনাগার বান্দা, গুনার গাট্টি লই অনর দরবারত হাজির অইয়ি মুনিব। আগাগোড়া আয় আল্লাহ গুনা বাদ আর কিছু ন দেখির। সমস্ত গুনাত্তুন মুনিব আঁরা তওবা গরি শরমিন্দা অইলাম। আঁরা বেয়াক্কুনর তওবা মকবুল মঞ্জুর ফরমঅ। আয় আল্লাহ, গভীর রাতিয়া, খোদা, হনো বড় মানুষ ভিক্ষাল্লাই ফেডর দায় হনো বড় মাইনষর দরবারত ন যায়। হায় আল্লাহ, এত গভীর রাতিয়া হনো মিনিস্টার মন্ত্রীর দরবারর মধ্যে আল্লাহ হনো গিয়া যাইতো নয়। ইয়া আল্লাহ, শয়তানর প্রলোভনত ফরি গুনা গরগি বুলি মুনিব অনর আলিশান দরবারর মধ্যে অরিজিনাল ভিক্ষুকর মতন খোদা হাজির অইয়ি। ইয়া আল্লাহ, তকল্লুফি নয়, ইয়া আল্লাহ, দিলত্তুন হইদ্দে, আঁত্তুন বারা বড় গুনাগার দুনিয়াত নাই। আয় আল্লাহ, আঁরা বেয়াক্কুনর জীবনর সমস্ত গুনা হতা মাফ ফরমঅ। আয় আল্লাহ, অনর পছন্দিদা আমল গরিবার তৌফিক দান ফরমন। অনে দেইন ন ফারন দেইল্লা হামত্তুন আঁরারে হেফাজত ফরমন। অনর হাবিবর, অনর পেয়ারা হাবিবর মহব্বত আঁরার দিলর মধ্যে দান ফরমন। আয় আল্লাহ, অনে হইয়ন, অনর হাবিবর, পেয়ারা হাবিবর মহব্বত্তান লইয়া আল্লাহ মরিত ফাইল্লে, কিয়ামতর দিন হনো হিসাব নিকাশ ন অইবো, বিনা হিসাবে অনে আঁরারে জন্নতুল ফেরদৌস দান গরিবান। আয় আল্লাহ, আঁরা বেয়াক্কুনর দিলর মধ্যে আজিয়া সম্মেলনর উসিলায়, আয় আল্লাহ, আঁরার দিলর মধ্যে অনর পেয়ারা হাবিবর সচ্চা মহব্বত দান ফরমঅ। আয় আল্লাহ, আঁরা বাস্তব সুন্নি বনিবার তৌফিক দান ফরমন, আঁরা আসল সুন্নি বনিবার তৌফিক দান ফরমন। আয় আল্লাহ, যে ভাই অলর চেষ্টায় প্রচেষ্টায়, আয় আল্লাহ, মেহনতে এই মাহফিল অইয়্যে, আয় আল্লাহ, তারারও কবুল ফরমন। এই মাহফিলর মধ্যে যারা টিঁয়া দি, ফইসা দি, ইয়া আল্লাহ, বুদ্ধি বিবেক দি, আল্লাহ, বিবেচনা দি শরিক অইয়্যে, বেয়াক্কুনর কবুল আর মঞ্জুর ফরমন। আয় আল্লাহ, গুনাগার অইলেও অনর শেষ পয়গম্বর, আয় আল্লাহ, আঁরা উম্মত। অনর হাবিব মদিনা শরীফর মধ্যে আঁরা উম্মত অলল্লাই হাঁদের। অনর জাতে সেফাতর উসিলায়, অনর ইসমে আজমর উসিলায়, অনর হাবিবর তোফাইলে, অনর হাবিবর উসিলায় আঁরার মুনাজাত ফরিয়াদরে কবুল আর মঞ্জুর ফরমন। بفضل سبحان ربك رب ال, আয় আল্লাহ, আঁর ফরে গভীর রজনীর মধ্যে আয় আল্লাহ, বউত মহিলা অল আত তুইল্যে, আয় আল্লাহ, অনে জানন, ইয়ান প্রবাসী এলাকায় দেশর বউত ভাই বন্ধু অল বিভিন্ন দেশর মধ্যে আছে। বেয়াক্কুনরে আয় আল্লাহ কামিয়াবির জিন্দেগি দান ফরমন। হনকিয়া অসুবিধাত থাইলে সুবিধা গরি দন। আয় আল্লাহ, আয় রব্বুল আলামিন, আঁর মা বইন অলরে তাকওয়া পরহেজগারি এখতিয়ার গরিবার তৌফিক দান ফরমন। পর্দানশীন বনিবার তৌফিক দান ফরমন। পর্দা সহকারে দুনিয়াত চলাফিরা গরিবার তৌফিক দান ফরমন। আয় আল্লাহ, আয় রব্বুল আলামিন, আঁরা বেয়াক্কুনরে হজ্জে বাইতুল্লাহ নসিব ফরমো। আয় আল্লাহ, মদিনার জিয়ারত নসিব ফরমো। অনর হালা ঘরগানরে লই যতক্ষণ ফইয্যন্ত আয় আল্লাহ তাওয়াফ গরি ন ফারি, হাজরে আসওয়াদরে চুম দি ন ফারি, এতদিন ফইয্যন্ত আঁরার মৃত্যুবরণ ন গরিগন মুনিব। دکھا دے یا الٰہی آپ مدینہ کیسے بستی ہے، کہ جس پر راہ رات دن مولا تیرے رحمت برستی ہے۔ کیا ہی مبارک وہ شہر مدینہ، نہیں دو جہاں میں مثال مدینہ۔ ইয়া আল্লাহ, মদিনা ন দেহাই মউত ন গরাইয়ন না। অনর হাবিবরে ইয়া আল্লাহ, রওজায়ে আতহারর মইধ্যে সালাতু সালাম দঅন ছাড়া আল্লাহ আঁরারে মৃত্যুবরণ ন গরাইয়ন না। وصلى الله وسلم على خير خلقه محمد وآله وأصحابه أجمعين. بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين.